아이 폐렴 기침 입원 대신 황치료소를 택한 이유 한 가지. 오늘은 폐렴 입원 권유를 받았던 손자가 황치료소 덕분에 회복한 감동적인 이야기를 들어봅니다. 사실 처음엔 병원에서도 입원하라고 했어요. 너무 걱정이 됐죠. 그런데 예전부터 믿고 있던 황치료소가 생각났어요. 폐렴은 면역력이 약한 아이에게 빠르게 진행될 수 있어요. 하지만 면역 회복이 잘 되면 회복도 빠릅니다. 목이 너무 따가워서 처음엔 2번이나 뱉었어요. 그런데 그 다음날 낮잠 자며 땀을 많이 흘리더니 기침이 확 줄더라고요. 황칠은 예로부터 신경 안정과 면역 회복에 도움을 줬죠. 특히 열을 다스리고 염증을 가라앉히는 데 탁월합니다. 효소는 몸속 신호를 다시 켜주는 역할을 해요. 아이가 스스로 황칠물 마시라고 한 건 회복을 몸이 먼저 느낀 거예요. 정말 놀라웠어요. 황치료소 없었으면 어쩔 뻔했나 싶어요. 면역은 약이 아니라 자극이에요. 아이가 황치료소를 통해 스스로 회복하는 힘을 찾았다는 이야기 너무 인상 깊네요. 개발자로서 강조하고 싶은 점이 있나요? 그럼요. 아이 건강은 대단히 중요합니다. 특히 아토피나 ADHD 등 장 건강과 관련된 질환의 경우 마땅한 대책이 없는 것이 사실입니다. 물론 스테로이드나 기타 처방은 있지만 궁극적인 해결책이 아닐 뿐더러 그 후유증 또한 무지막지한 것이 사실입니다. 이러한 증상이 있으면 아주 어릴 때부터 효소다문을 이용하여 대처하는 것이 가장 현명하다는 점을 강조하고 싶습니다. 우선 가성비 좋은 생강효소로 장 건강을 도모해주고 생강효소밥을 해먹는 것을 추천드립니다. 다음 영상은 가스 복부 팩만을 준비하겠습니다. 구독과 좋아요로 많은 응원을 부탁드립니다. 감사합니다.